ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వండర్ హర్బ్స్ హెల్దీ లైఫ్. ఇక్కడ మనం చూస్తున్న వండర్ హర్బ్ పేరు వాకుడు మొక్క. దీన్ని ఇంగ్లీష్లో సులానం సొరాటెన్స్ అంటారు. అయితే ఇది చాలా గొప్ప ఔషధ మొక్క. దీనిలో ఎన్నో గొప్ప ఔషధ గుణాలు ఉన్నాయి. ఇది దగ్గు ఉన్న వాళ్ళకు చాలా బాగా పనిచేస్తుంది. దగ్గు ఉన్న వాళ్ళకి ఇది ఒక వరం లాంటిది. ఎటువంటి దగ్గు అయినా కానీ, టీబీతో ఉన్న దగ్గు కానీ, అస్తమాగా ఉన్న దగ్గు కానీ దీన్ని వాడితే తగ్గిపోతుంది. దీన్ని ఎండబెట్టి ఒక 2-3 గ్రాములు తేనెతో కలిపి తీసుకుంటూ ఉంటే దగ్గు తగ్గిపోతుంది. అయితే దీన్ని మోతాదుకు మించి వాడకూడదు, ఎందుకంటే ఇది వేడిని కలుగజేస్తుంది. కాబట్టి తక్కువ మోతాదులో వాడుకోవాలి. 1 నుంచి 3 గ్రాముల వరకు వాడుకోవచ్చు.